คุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตต๋าปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ในฐานะผู้อำนวยก๋านสถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา ได้ดูแลอำนวยก๋านเชื่อมสัญญาณจากตางสถานีวิทยุ 106.50 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง ซึ่งอาตมาภาพได้จัดรายก๋านอยู่ตี้ วันนี้ได้เดินทางมาจัดรายก๋านนอกพื้นตี้แหมเมาะ ศรัทธาญาติโยม ได้เดินทางมาเพื่อจะมาจ้วยก๋านจ้วยงานของครูบาอาจ๋ารย์ตี้วัดม่อนฤๅษี ซึ่งจะมีกฐินในวันตี้ 29 นี้เนาะ ของวัดม่อนฤๅษี แล้วก็วันตี้ 30 จะเป๋นกฐิน 300 ก๋อง ตี้ตาง อบจ. แล้วก็ตางวัดม่อนฤๅษี จะได้เป๋นกฐินตกค้างหื้อต๋ามวัดวาอารามต่างๆ ในจังหวัดเจียงใหม่ อาตมาภาพก็มีหน้าตี้ต้องมาจ้วยครูบาอาจ๋ารย์ ได้เดินทางจากจังหวัดลำปางมาเมื่อสักบ่ายโมงผายสักหน่อย เดินทางมาจะไปพักอยู่ตี้วัดม่อนฤๅษี วันนี้วัดเหล่ามณฑาไปวัดม่อนฤๅษี แต่เนื่องจากว่าระหว่างเดินทางนี้เนาะ ก็ต้องจัดรายก๋านก่อน กึ๊ดว่าจะตันหื้อตันเถิงอันวัดม่อนฤๅษี หื้อตันจัดรายก๋าน แต่ปรากฏว่าบ่ตันนะศรัทธา มาส่งญาติโยมตี้หน้ากาดคับเตี้ยงเนาะ ตี้ศูนย์ กพภ. ก๋านไฟฟ้าฝ่ายผลิต ตี้หน้ากาดคับเตี้ยงนี่ เป๋นสำนักงานของก๋านไฟฟ้าจังหวัดเจียงใหม่ ก็พอดีว่า โอ้ ได้เวลาจัดรายก๋านก็ฉุกละหุก ศรัทธาญาติโยม จริงๆ ต้องเข้ารายก๋าน เปิดเพลงรอสัก 5 นาทีก่อนตี้จะเข้ารายก๋าน อันนี้มีเวลา 3 นาที มาเถิงนี่ก็ขจายเต เตรียมอุปกรณ์ได้ออกอากาศก็มาเถิงแล้วเนาะ จับพอดี ได้ออกอากาศ ครูบาอาจ๋ารย์ได้เชื่อมสัญญาณแล้ว ในขณะนี้ก็ขอสวัสดีกับศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย บ่ได้ปะกั๋นมาหลายมื้อหลายวันอะละแล้วเนาะ ติ๊ดนึ่งก็เจอกั๋นประมาณสักชั่วโมง 2 ชั่วโมง วันจันทร์ต๋อนเจ๊าตี 3 เถิงตี 3 เถิงตี 5 ตี 5 เนาะ ตี 3 เถิงตี 5 ทุกวันจันทร์ ก็จะได้ปบปะกับศรัทธาญาติโยม วันนี้เป๋นวันพฤหัสบดี ก็จะปบปะกับศรัทธาญาติโยม 1 ชั่วโมง 15 นาฬิกา เถิง 16 นาฬิกา ส่วน 16 เถิง 17 นั้นก็ศรัทธาก็จะได้ปบปะกับท่านพระครูสิริธรรมบัณฑิต ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง ซึ่ง 2 ชั่วโมงนี้เป๋น 2 ชั่วโมงตี้ครูบาอาจ๋ารย์เครือข่ายคลื่นสีขาว ได้เชื่อมสัญญาณไปตางลำปาง ไปลิงก์เอาสัญญาณของพระครูบาอาจ๋ารย์นักเผยแผ่จากจังหวัดลำปางมาออกอากาศตวย ซึ่งอาตมาภาพก็ได้รับเมตตาจากท่านพระครูอภิวัฒนวิกรมเนาะ ได้มาดำเนินรายก๋านจัดรายก๋านหื้อศรัทธาอี่ป้ออี่แม่ได้ฟังทุกวันพฤหัส 15 เถิง 16 นาฬิกา วันนี้ปบปะกั๋นแล้วก็อยู่ในช่วงของก๋านทำบุญกฐินทาน กฐินก็คือก๋านหื้อตาน ก๋านทำบุญต๋ามก๋าลต๋ามเวลาเนาะ ซึ่งจะออกพรรษาตั้งแต่แฮมเนาะ แฮม 1 ค่ำออกพรรษามาเถิง 15 ค่ำ บ้านเฮาก็เดือนยี่ 1 เดือน เดือนยี่เป็งเนาะ ก็หมดเขตเทศกาลกฐิน 15 ค่ำพอดิบพอดี ศรัทธา 1 เดือนเต็มๆ ซึ่งเป๋นศรัทธาญาติโยมจะได้ตานกฐินวัดวาอารามต่างๆ ในช่วงนี้ ต๋อนนี้ก็ได้มีก๋านทอดกฐินกั๋น เจ๊าวันนี้อาตมาก็ไปร่วมงานกฐินตี้วัดบ้านใหม่เนาะ ตำบลดอนไฟ ตำบลดอนไฟ อำเภอแม่ทะ จังหวัดลำปาง จากนั้นก็เดินทางมาตี้เจียงใหม่เนี่ย ศรัทธา ก็เพื่อจะจ้วยงานครูบาอาจ๋ารย์ต๋ามตี้บอกแล้วเนาะ คืองานตี้วัดม่อนฤๅษี วัดม่อนฤๅษีของท่านพระครูสุเมธธรรมเสวี ซึ่งเป๋นครูบาอาจ๋ารย์ตี้จัดรายก๋านในเครือข่ายคลื่นสีขาว เป๋นครูบาอาจ๋ารย์ตี้เป๋นผู้มีพระคุณต่ออาตมาอีกรูปนึ่ง นับถือเป๋นครูบาอาจ๋ารย์เหนือเกล้าเหนือกระหม่อมเลย เพราะว่าได้รับเมตต๋า ได้รับก๋านอบรมสั่งสอนหลายเรื่องหลายประก๋านตวยกั๋น ศรัทธาญาติโยม แล้วก็ถือว่าเป๋นตี้ปรึกษาของเครือข่ายคลื่นสีขาวของเฮา ในเรื่องของก๋านนำเสนอของก๋านจัดรายก๋านเนี่ยเนาะ ก็เอาแบบเอาหลักของครูบาอาจ๋ารย์ตี้เปิ้นได้จัดรายก๋านอยู่แล้ว สิ่งตี้ใดตี้นำเสนอได้ สิ่งใดตี้นำเสนอบ่ได้ ครูบาอาจ๋ารย์เปิ้นก็แนะนำพร่ำบอกหื้อตังทีมลูกหลานตี้ได้มา พระลูกพระหลาน พระน้องพระนุ่ง ตี้มาจัดรายก๋านอยู่ตวยกั๋นนี่นะ ถือว่าท่านเป๋นครูบาอาจ๋ารย์ของหมู่เฮา ตึงสนะศรัทธาญาติโยมตังหลายตวยเนาะ เปิ้นจัดรายก๋านวันเสาร์วันอาทิตย์นี่ กับท่านพระครูอภิวัฒนวิกรม ก็เฮาก็ได้ฟังกั๋นเนาะ ฟังน้ำฟังธรรมเกี่ยวกับเรื่องของวิปัสสนากรรมฐานก็ดี ในเรื่องข้ออรรถข้อธรรมอะหยังตี้ลึกซึ้ง ตี้เฮาไปบ่เถิง ก็อาศัยจากครูบาอาจ๋ารย์ตี้เปิ้นได้บวชมาเมิน มีวัยวุฒิ มีคุณวุฒิ มีความฮู้ตางธรรม ตี้ถือว่าเป๋นแบบเป๋นมาตรฐาน หื้อหมู่เฮาได้นำมาเป๋นหลัก เป๋นต้นแบบในก๋านเผยแผ่ ศรัทธาอี่ป้ออี่แม่ตังหลาย เนื่องจากว่าช่วงนี้เป๋นหน้าบุญหน้ากุศลต่างๆ ครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์ก็พยายามปาเยียะปาทำปาทำบุญตี้มันถูกต้องต๋ามทำนองคลองธรรม อย่างกฐินตี้ผ่านมา วัดวาอารามต่างๆ ในเครือข่ายคลื่นสีขาวของเฮา หลายวัดหลายวาเปิ้นก็ตานกั๋นไปแล้ว แต่บางวัดบางวาก็ยังบ่ได้ตานกำเตื้อ อย่างตี้จะตานเร็วๆ นี้ อาตมาก็มีหลายวัดตวยกั๋นเนาะ วัดม่อนฤๅษี วันตี้ 29 นี้ เฉพาะของวัดม่อนฤๅษีนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันตี้ 29 นี้ ส่วนของวัดอันทุ่งโป่งเนาะ ตี้อาตมาภาพได้รับเมตต๋าจากครูบาอาจ๋ารย์ไปอุปถัมภ์ เป๋นเจ้าภาพกฐินตวยกั๋นในนามของเครือข่ายคลื่นสีขาว ท่านพระครูอภิวัฒนวิกรมก็เมตต๋าเป๋นประธานอุปถัมภ์ จะนำไปทอดตี้วัดทุ่งโป่ง ในวันตี้ 1 เดือนพฤศจิกา เสร็จจากวันตี้ 1 เดือนพฤศจิกาแล้วก็จะเป๋นวันตี้ 5 ของครูบาอาจ๋ารย์วัดปากตางเจริญ ท่านพระครูอภิวัฒนวิกรม ก็จะเป๋นวันตี้ 5 ศรัทธาตังหลาย วันตี้ 6 จะเป๋นวัดพุทธศรีคีรีของท่านอาจ๋ารย์วรรณชัยเนาะ แล้วก็วันตี้ 6 เช่นเดียวกั๋นตี้ของหลวงปู่ ท่านพระครูสุจิตานุรักษ์ วัดอันพระบาทอุดมน้ำบ่อสาวา อำเภอฝาง จังหวัดเจียงใหม่ของเฮา ตะกี้ก็โยมแม่จันทร์ศรีสุขาก็ได้โทรมาว่าท่านมหาได้มาก็บ่ได้มา กฐินตี้เมืองฝาง ก็ได้แจ้งอี่แม่ไปว่า โอ้ อี่แม่เหย เมืองฝางนี่ตุ๊ลูกถ้าบ่ได้ไปแล้ว เนื่องจากว่ามันคาวก๋านเดินทางจากปากตางเจริญไปเมืองฝางก็สีก็ไก๋อะละเนาะ แล้วก็อีกอย่างนึ่งก็คือเมืองฝางนี่ไปสองเตื้อละ ส่วนตี้วัดพุทธศรีคีรีของท่านอาจ๋ารย์วรรณชัยนี่ยังบ่ได้ไปจ้วยเปิ้นกำเตื้อ ก็เลยว่าขออนุญาตหลวงปู่ท่านพระครูสุจิตานุรักษ์ และศรัทธาญาติโยมอี่ป้ออี่แม่ตางเมืองฝางว่า ปี๋นี้ขอจ้วยท่านอาจ๋ารย์พระครู ท่านพระอาจ๋ารย์วรรณชัย ชยานันโท ตี้วัดพุทธศรีคีรีเหียกำก่อน ใจ๋นี้ก็อยากจะไปเมืองฝางเหมือนกั๋นนะ เมืองฝางก็ โอ้ ศรัทธาอี่ป้ออี่แม่ครูบาอาจ๋ารย์ก็อยู่ตางปู๊นก็สนิทชิดเชื้อ เหมือนกับเป๋นคนในครอบครัว เป๋นคนในวัดในวา เป๋นศรัทธาเดียวกั๋นเนาะ ก็กึ๊ดเติงหา แต่ว่าก็อย่างว่านั้นเนาะ มันตรงกั๋น ถ้าบ่ตรงกั๋น แป๊ดไปกั๋นเสียสักหน่อย อาตมาก็จะไปปู๊นน่ะนะ อันนี้มันตึงบ่แป๊ดบ่เว้นสักหน่อยไห้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ในเปื้อเป๋นอย่างอี้ก็จ๋ำเป๋นต้องเลือกว่า อันใดตี้เฮาบ่เกยไปกำเตื้อ เฮาก็จ๋ำเป๋นต้องไปตี้หั้นก่อนเนาะ ไปตี้พุทธศรีคีรีเหียก่อนเนาะ ก็หวังว่าอี่ป้ออี่แม่ตังเมืองฝางจะได้เข้าใจ๋เนาะ เข้าใจ๋กั๋นว่า โอ้ ตี้บ่ได้ไป บ่ใจ้ว่าหนีหลบหนี หนีหายไปตี้ไหน ก็ไปงานของเครือข่ายของเฮาเนี่ย ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์วรรณชัย ชยานันโท ก็ โอ้ ศรัทธาปี้น้องตางเมืองฝาง ก็ฮู้จักมักคุ้นเปิ้นดี แล้วก็ติดต๋ามหื้อก๋ำลังใจ๋เปิ้น ตี้เปิ้นจัดรายก๋านมาโดยตลอดเนาะ เอาเป๋นว่าอาตมาจะเป๋นตั๋วแตนของอี่ป้ออี่แม่ตางเมืองฝางเนาะ จ้วยครูบาอาจ๋ารย์ตี้วัดพุทธศรีคีรีเหียก่อน แต่เมืองฝางนี้ไปแน่ ศรัทธาญาติโยม แต่ขอเป๋นช่วงเวลาอื่นเอาเนาะ ก่อยไปเนาะ ก่อยไปตี้เมืองฝาง โอ้ ศรัทธาอี่แม่โทรมาเนาะ เจริญปอนอี่แม่ ฮัลโหล เจ้าแม่ เสียแล้วเน่อ เสียเมื่อ 2 โมงป๋ายแล้ว โอ้ อุ้ยหม่อน ตู้ลูกมาบ่ตันซะกาแม่ ต๋อนนี้อยู่เจียงใหม่แล้วเน่อ เดี๋ยวจะเข้าไปหาแม่เน่อ เจ้า เจ้า เสียเมื่อ เจ้า สาธุ 2 โมงกับ 3 นาทีเนี่ย โอ้ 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 เข้มแข็งเน่อแม่เน่อ เนาะ เจ้า เจ้า ได้ดูแลเปิ้นเต๋มตี้ บุญกุศลนี่แม่ก็สร้างสมไว้หื้อเปิ้นนักแล้ว ตั๋วเปิ้นก็สร้างมานักแล้วเนาะแม่เนาะ เจ้า เจ้า ก็แม่จันเรือนใสเนาะ โทรมาแจ้งข่าวว่าต๋อนนี้อุ๊ยหม่อน ซึ่งเป๋นคุณแม่ เป๋นโยมแม่ของแม่จันเรือนใส ได้เสียชีวิตไปเมื่อ 2 โมงนี้บ่ดาย ศรัทธา อุ๊ยหม่อนอายุเต้าใดก็อี่แม่ 98 98 เนาะ ก็อยู่เปิ้นฮักษาตั๋วมาเมินอันละเนาะแม่เนาะ เจ้า ต๋อนนี้ติดเตียงมา 3-4 เดือนละ โอ้ ติดเตียงมา 3-4 เดือน อี่แม่ก็ไปเฝ้าโฮงบาลวันนั้นก็ไปปะกั๋น เดี๋ยวจะเข้าไปหาเน่อแม่เนาะ เดี๋ยวจะแวะไปหาแม่ เจ้า สาธุ สาธุ สาธุเจ้า โอ้ ศรัทธาญาติโยมนะ ก็เป๋นเครือข่ายคลื่นสีขาว ก็คงจะฮู้จักอี่แม่เป๋นอย่างดี โยมแม่จันเรือนใสเนาะ ก็ได้เสียคุณแม่ไป ได้เสียคุณแม่ไป อายุ 90 ป๋าย 90 ป๋ายแล้วเนาะ อย่างตี้แม่บอกตะกี้ แม่เปิ้น 90 ป๋าย แล้วก็ป่วยติดเตียงมาหลายเดือนแล้ว ศรัทธาญาติโยม แล้วก็ช่วงก่อนนี้ปรากฏว่า แผลกดทับของอี่แม่มีปัญหา ก็เลยปาไปหาหมอตี้โรงพยาบาลสันป่าตอง ท่านพระครูอาจ๋ารย์ ท่านพระครูอภิวัฒน์ก็ไปเยี่ยมเยือน แล้วก็วันก่อนนี้ดีขึ้นแล้วเนาะ เปิ้นก็เอามาตี้บ้าน แต่ว่าดีขึ้นก็อย่างว่านะ ความตี้มันอายุเปิ้นก็นักโตย ศรัทธาตังหลาย ต๋อนนี้ก็ได้เสียชีวิตจากครอบครัวคลื่นสีขาวเฮาไปอีกหนึ่งคน ก็ต๋ามอายุขัยของอี่แม่ 90 ป๋ายแล้ว คุณงามความดีตี้โยมแม่เปิ้นสร้างไว้ก็ดี ตี้โยมแม่จันเรือนใส ซึ่งเป๋นลูกเป๋นเต้าได้บำเพ็งได้สร้างมากับอี่แม่เนาะ ก็หวังว่าวิญญาณของอี่แม่จะได้ไปสู่ภพภูมิตี้ดี ไปสู่สวรรค์ ไปสู่วิมาน ต๋ามคติตางพระพุทธศาสนา คนทำดีก็ย่อมไปสวรรค์ ศรัทธาญาติโยม ตลอดชีวิตของโยมแม่ตี้ผ่านมา เปิ้นก็สร้างคุณงามความดี เลี้ยงลูกเลี้ยงเต้า ปฏิบัติปัดปูดูแลพระสงฆ์องค์สังฆเจ้า ตึงแม่ตึงลูกเปิ้น โยมแม่จันเรือนใสนี้ก็บ่ใจ้คนร่ำคนรวยอะหยัง แต่ว่านะ ศรัทธา แต่ว่าเปิ้นเป๋นคนชอบในก๋านตี้ทำบุญ จุนเจือจ้วยเหลือคนอื่นๆ มาโดยตลอด โดยเฉพาะเปิ้นดูแลเนาะ ท่านพระครูอภิวัฒนวิกรม ก็นับถือกั๋น เป๋นแม่เป๋นลูก เป๋นโยมอุปัฏฐากอุปถัมภ์ใกล้ชิด วันนี้โยมแม่อุ๊ยหม่อนได้เสียชีวิตจากไปแล้ว ทุกคน ปี้น้องหมู่เฮาก็ได้ฟังพร้อมกั๋นกับอาตมา หันเบอร์โทรโยมแม่ขึ้นมานี่ก็คิดว่าคงจะมีเหตุก๋ารณ์อย่างสักอย่างแล้ว เพราะปกติอี่แม่นั้นเปิ้นจะฮู้เวลาโทร เวลาปู๊นเนาะ ถ้าลูกหลานจัดรายก๋าน ตุ๊ลูกตุ๊หลานจัดรายก๋าน เปิ้นก็จะหื้อก๋ำลังใจ๋ต๋อนท้ายๆ รายก๋าน เปิ้นจะโทรมาหื้อก๋ำลังใจ๋ อันนี้โทรมาต้นรายก๋านมาแจ้งว่าโยมแม่ได้เสียชีวิตจากไป ก็ขอน้อมส่งดวงวิญญาณของอี่แม่เน่อ บุญกุศลตี้อาตมาภาพได้สั่งสมมาบ่นักบ่หนาสักเต้าใด ก็ขอหื้อเป๋นบุญญามัย ส่งไปหื้อจิตตดวงวิญญาณของอุ๊ยหม่อน แม้นว่าอุ๊ยหม่อนได้ทราบฮู้เล็งหันจากตี้ไหนก็ดี เป๋นไปอยู่สวรรค์ ไปอยู่วิมานแล้ว ถ้าได้ฮับได้ฮู้ก็ขอหื้อได้ปัตตาอนุโมทนายังบุญยังกุศลตี้ต๋นตั๋วแห่งผู้ข้าได้สร้างได้สมมา ตลอดเถิงครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวได้ร่วมกั๋นเผยแผ่มาตลอดหลายสิบปี๋มาแล้ว ก็ขอหื้อเป๋นบุญตี้อุ๊ยหม่อนจะพึงได้เหมือนกั๋นเนาะ เนาะ ก็ร่วมไว้อาลัยส่ง ข่าวคราวต่างๆ เดี๋ยวก็คงจะฟังจากครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมเนาะ ศรัทธาญาติโยม รดน้ำศพกาเยียะอย่างกานี้ อาตมาคิดว่าต้านอาจ๋ารย์จะได้แจ้งประกาศหื้อศรัทธาญาติโยมได้รับทราบต่อไปแหมเนาะ เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย ชีวิตนั้นมันเป๋นของน้อยแต๊ๆ เนาะ 100 ปี๋ของมนุษย์เท่ากับ 1 วันของเตวดาจั๊นดาวดึงส์ ศรัทธาญาติโยม 1 วันของเปิ้นเนาะ 1 วันของเตวดาตี้เสวยสุขนั้น เท่ากับ 100 ปี๋ของมนุษย์เฮา เพราะฉะนั้นมนุษย์ของเฮาตังหลายนั้น บ่ว่าศรัทธาญาติโยมก็ดี พระสงฆ์องค์สังฆเจ้า ทุกคนบนโลกใบนี้มีเวลาเต้ากั๋นวันละ 24 ชั่วโมง 100 ปี๋ จะมีกี่คนตี้ไปฮอดไปแผว อุ๊ยหม่อนก็บ่แผวสักกำนะ 90 ป๋ายก็เกือบจะ 100 ละเนาะ 90 ป๋าย แต่ได้จากหมู่เฮาเจ้าข้าไปแล้ว วันก่อนนี้อาตมาได้ไปร่วมบุญงานศพ ตะวานี้ศรัทธาญาติโยมไปตี้วังเหนือ อุ๊ยพัดเนาะ อุ๊ยพัด อุ๊ยพัดนั้นก็ อุ๊ยพัดคิดอ่านนะ ก็นั้นก็เสียชีวิตจากไปโดยวัย 104 ปี๋ ก็ปะคนเฒ่าคนแก่ตี้อายุนัก อันนั้นก็คลื่นสีขาวเหมือนกั๋นเนาะ อายุ 104 ปี๋ยังฟังธรรมะทุกวันทุกวัน ตะวานี้เขาก็เอาวิทยุมาเปิดเนาะ เวลาเอาศพไว้บนบ้าน เปิ้นจะเปิดวิทยุไว้หั้นน่ะ ศรัทธา อันนี้ก็เหมือนกับเป๋นสัญลักษณ์อย่างนึ่งของคนในเครือข่ายคลื่นสีขาวของเฮา ได้มีโอกาสฟังน้ำฟังธรรม ก็คงจะเป๋นส่วนนึ่ง ทำหื้อคนเฒ่าคนแก่ในเครือข่ายคลื่นสีขาว อี่ป้ออี่แม่ตังหลาย มีอายุมั่นยืนยาวกั๋นเนาะ ก๋านดำเนินชีวิต เปิ้นบอกว่ามนุษย์เฮานั้นเปรียบด้วยก๋านดำเนินชีวิตของมนุษย์เฮาเปรียบด้วยก๋านเดินทางในตางไก๋ ในย่านไกล ซึ่งจะต้องฮู้ว่าเฮาจะเดินตางไปตางไหนเนาะ อย่างชีวิตของอี่แม่นะ แม่อุ๊ยหม่อนตี้ได้เสียชีวิตจากเฮาไปเนี่ยเนาะ โยมแม่ของแม่จันเรือนใสเนี่ย เปิ้นก็เดินทางไก๋มาจากวันแรกตี้อูแวมาเป๋นทารกะทารก ศรัทธาญาติโยม นับวันก็หลายหมื่นวัน นับปี๋ก็ได้ 90 กว่าปี๋ เกือบจะ 100 ปี๋ เป๋นก๋านเดินทางไก๋ ตลอดชีวิตของอี่แม่เดินทางไก๋เนี่ย เปิ้นก็ได้เตรียมเสบียงเนาะ ได้เตรียมเสบียง ได้เตรียมสิ่งต่างๆ สำหรับก๋านเดินทางไก๋ไว้มากมาย เปิ้นได้สร้างบุญสร้างกุศลไว้มากมาย บ่เต้าแต่ตั๋วของโยมแม่อุ๊ยหม่อน ยังมีโยมแม่จันเรือนใสแหม ตี้เปิ้นก็เตรียมอันเสบียงไว้ส่วนตั๋วของเปิ้นแหม เป๋นเสบียงหื้อป้อหื้อแม่หื้อปู่ต๋าน้าลุง ตี้เปิ้นร่วมเกิดแก่เจ็บต๋ายร่วมมาเป๋นครอบครัวเดียวกั๋น ก๋านหากเฮาจะออกเดินทางไปต๋ามบุญต๋ามกรรม ถ้าเฮาเดินทางไก๋แล้ว ถ้าเฮาบ่วางแผนอะหยังเนาะ เดินทางมา เอ้า ไปละ แล้วแต่มันต๋าม ป่อยไปต๋ามบุญต๋ามกรรม ศรัทธาอี่ป้ออี่แม่ลองกึ๊ดผ่อว่า เฮาจะบรรลุเถิงตี้หมายหรือเถิงเป้าหมายของเฮาได้จาใด อย่างวันนี้ตี้อาตมาเดินทางมาจากลำปาง ถ้ากึ๊ดว่า โอ้ ไปเรื่อยๆ ไปไหนบ่ฮู้ มันก็คงบ่เถิงเป้าหมาย บ่เถิงตี้หมายคือเจียงใหม่อย่างแน่นอน อันนี้ในก๋านเดินตางของชีวิตก็เช่นเดียวกั๋น ในเมื่อคนเฮาเกิดมาแล้ว บางครั้งบางทีต๋อนน้อยๆ เฮาอาจจะบ่ฮู้ว่าชีวิตเฮาเกิดมา เกิดมาเพื่ออะหยัง เกิดมาแล้วจะไปตี้ไหน จะไปตางใด จะไปเพื่ออะไร จะไปเพื่อบ่หยัง ต๋อนน้อยๆ เฮาอาจจะบ่ฮู้ แต่เมื่อเฮาเติบใหญ่ขึ้นมา น้อยๆ เถิงเฮาจะบ่ฮู้ แต่เฮาก็มีป้อแม่ ปู่ต๋าน้าลุง คนตี้เปิ้นเป๋นผู้ปกครอง คนตี้เปิ้นดูแลอุปถัมภ์เลี้ยงดูอุ้มชูเฮามาแต่น้อย เปิ้นฮู้ว่าชีวิตเนี่ยควรจะเป๋นจาใด ควรจะเดินทางไปตี้ไหน เปิ้นก็ได้แนะนำพร่ำสอนเฮา เริ่มจากว่า เกิดเป๋นคนนี้จะต้องทำก๋านทำงาน จะต้องมีอาชีพดูแลตั๋วเองหื้อได้ คนยุคก่อนสมัยก่อนก็จะต้องหื้อลูกหื้อเต้าทำก๋านทำงานตวย ลูกแม่ญิงสมัยก่อนเนี้ยเปิ้นก็บ่หื้อไป บางคนนะ บางครอบครัวบ่ได้เฮียนหนังสือ เพราะถือว่าลูกแม่ญิงจะใดก็ต้องได้สามี สามีก็จะต้องเลี้ยงดูอีกอะ แต่ถ้าลูกป้อจายนั้น ถ้าบ่มีอาชีพหยังหื้อทำ เปิ้นก็ส่งไปเฮียนหนังสือ เฮียนหนังสือเพื่อจะได้เป๋นเจ้าคนนายคน คนสมัยก่อนก็ประสบความสำเร็จนะศรัทธา ส่งลูกเต้าเหล่าหลานหื้อได้ฮ่ำได้เฮียน พอจบมาก็ได้ทำก๋านทำงาน มีหลักมีฐาน ก็มีครอบครัว ต๋อนเล็กๆ ต๋อนน้อยๆ เฮาบ่ฮู้ว่าชีวิตเฮาต้องก๋านอะหยัง ก็อาศัยคนตี้เปิ้นฮู้ ป้อเฮา แม่เฮา ญาติเฮา คนตี้อุปถัมภ์เลี้ยงดูอุ้มชูเฮามา คอยบอกแนะนำแนวทางในก๋านปฏิบัติต่างๆ มนุษย์นี่เป๋นสัตว์สังคมลูก ศรัทธาญาติโยมต้องอาศัยป้ออาศัยแม่ บ่เหมือนสัตว์ตังหลายตี้ว่า โอ้ บางครั้งบางทีเกิดออกมาสัตว์บางชนิดเนี่ย พอลูกใหญ่แล้วก็ต่างคนต่างไปหากิ๋นของใผของมัน แต่มนุษย์นี่บ่อย่างอั้นนะ ต้องสอนเปิ้นนะ บ่ใจ้ว่าเวลาแค่ปี๋ 2 ปี๋ จะต้องอยู่กับป้อกับแม่ บางคนใจ๊เวลาเป๋น 10 ปี๋ 20 ปี๋ กว่าตี้จะมีอาชีพ สามารถทำอาชีพ ทำก๋านงานเลี้ยงต๋นเลี้ยงตั๋ว มีครอบครัวของตั๋วเก่าได้ เมื่อเฮายังบ่ฮู้เตื้อ มันก็จะมีป้อแม่ คนตี้เปิ้นเดินตางมาก่อนเฮา อาบน้ำฮ้อนมาก่อนเฮา เปิ้นฮู้คราวตาง ฮู้ระยะตางว่า โอ้ เดินทางไปเถิงตรงนี้ วัยนี้ควรจะทำอะหยัง ควรจะแต่งงานเวลาใด ควรจะมีครอบครัวเวลาใด เวลาใดควรจะฮ่ำจะเฮียน เวลาใดควรตี้จะต้องมาก่อร่างสร้างตั๋ว มีครอบมีครัว เปิ้นก็จะแนะนำพร่ำสอนเฮา พอมีครอบมีครัวแล้ว โอ้ เวลาอายุนักขึ้นไป หลังจากมีครอบมีครัวแล้ว มีลูกมีเต้าเหล่าหลานแล้ว อายุหมอกอี้ควรจะทำจาใด หลังจากตี้เฮาสามารถดูแลตั๋วเองได้ จากนั้นเฮาก็จะสังเกตว่า เออ ป้อแม่เปิ้นปฏิบัติตั๋วจาใด วัยอายุเต้าอี้เปิ้นเยียะอะหยัง วัยอายุเต้าอี้เปิ้นเยียะอะหยัง เฮาก็ปฏิบัติต๋ามเปิ้น แม่นก่อศรัทธาอี่ป้ออี่แม่ตังหลาย อันนี้ก็คือเฮาก็ก้อยฮู้มากำเล็กกำน้อยว่า ก๋านดำเนินชีวิตของมนุษย์เฮาควรจะเป๋นไปในแนวทางใด เฮาก็อาศัยคนตี้เปิ้นเดินไปก่อนเฮา เปิ้นฮู้ตาง เปิ้นฮู้ว่าควรจะเดินจาใด บ่าเดี่ยวนี้เท่ากับว่าเฮานี่ได้เปรียบป้อได้เปรียบแม่ของเฮา ป้อแม่เฮาเนี่ยตางใดตี้ลำบาก ตางใดตี้ยาก ส่วนใหญ่เปิ้นก็บ่หื้อเฮาเตียวไปตางนั้น อย่างตี้อาตมาว่าตะกี้นั้น โอ้ ป้อแม่ลำบาก บ่อยากหื้อลูกเนี่ยลำบากจากป้อจากแม่ บ่ต้องมาทำไฮ่ไถนา มันตุ๊กข์ มันจ๋น มันอิด มันเหนื่อย โอ้ บางครั้งบางทีนี่ก็ มันบ่ปอกิ๋นนี่เนาะ ศรัทธาเนาะ ก็หันว่า โอ้ ตางนี้มันบ่ดี ก็แป๋งตางสร้างตางหื้อลูกหื้อเต้าแหมใหม่ อย่างตี้ว่าส่งลูกไปฮ่ำไปเฮียน มีก๋านศึกษา จบก๋านศึกษามา ได้ทำก๋านทำงานตี้มั่นคง บ่ต้องมาลำบากอย่างป้ออย่างแม่ อันนี้ก็อาศัยคนตี้เปิ้นเกยเดินตางมาก่อนเฮาเนี่ยบอกตาง แต่พอเปิ้นบอกตางแล้วเนี่ย ก็อยู่ตี้เฮาแหมเมาะ จะเอาตางตี้เปิ้นบอกหรือว่าบ่เอา อย่างตี้เฮาก็จะหันว่าบางคนลูกเต้าบางคนเนี่ย โอ้ ป้อแม่เนี่ยพยายามปลุกปั้น ป้อแม่เป๋นเจ้าไฮ่เจ้านา ปลุกปั้นหื้อลูกได้ฮ่ำได้เฮียน ประสบความสำเร็จแต๊ โอ้ บางพ่องบางคนเนี่ย ป้อแม่เป๋นครูบาอาจ๋ารย์ เป๋นตำรวจ เป๋นทหาร เป๋นคนมีตังค์ เป๋นป้อเลี้ยงเอียงคำ ก็เยียะอย่างเดียวกั๋นนะ ส่งลูกส่งเต้าไปฮ่ำไปเฮียน แต่ว่าบ่เอาถ่านก็มีนะ ศรัทธา เอาแต่ขี้หมิ่น บ่เอาถ่าน เออ เปิ้นส่งไปเฮียนก็บ่ตั้งใจ๋เฮียน ไปลึกไปด่าน ไปฮ้ายไปเหีย ติดหยูกติดยา ไปติดแม่หญ้าแม่ญิง บ่ฮ่ำบ่เฮียน เสียเงินเสียทองไปเปล่าๆ เอาไปเอามา ก็บ่ป๊นตี้ป้อแม่จะต้องเอ็นดูดูแลแหม บางคนนี้ ป้อแม่จากไปแล้ว ลูกบางคนยังบ่เป๋นหลักเป๋นฐานกำเตื้อ เยียะ อันนี้ก็เปิ้นบอกว่า เจื้อบ่แต่งลายมันตึงบ่ขึ้นก๊าง เจื้อบ่แต่งซั้งนี่ เอายอดมันดึงลงมาดิน มันก็ตึงบ่ยอม ก็บุญจะลู่ขึ้นซั้งอย่างเดียว คนเฮานี่บุญวาสนาบ่เหมือนกั๋น แต่ว่ามนุษย์คนเฮานี้ในเมื่อเกิดมาแล้ว สิ่งตี้เฮาจะฮู้ก็คือเฮาต้องฮู้ว่า แน่นอนแล้ว บ่าเดี่ยวนี้ได้เริ่มต้นเดินทางไก๋แล้ว มีลูกก็ต๋าม มีหลานก็ต๋าม มีเหลน มีหลินอะหยังก็ต๋าม ศรัทธาญาติโยม เฮาก็จะต้องบอกเขาว่าก๋านบ่าเดี่ยวนี้เนาะ เขาจะต้องเฮียนฮู้เรื่องอะหยังพ่อง เพื่อจะเป๋นประโยชน์ในก๋านเดินทางของชีวิตเขา เพราะชีวิตของเขานั้นจะต้องเดินทางไก๋ ในฐานะตี้เฮามีประสบก๋ารณ์มาก่อน เฮาเดินทางไก๋มาก่อน เฮาเตรียมอะหยังพ่อง เฮาเถิงได้เดินทางมาไก๋จ๋นเถิงวันนี้อย่างมีความสุข หรือว่าตี้เดินมานี่ โอ้ มันลำบาก เหลือฮ้าย เหลือแฮง เหลือเกิน เฮาบ่อยากหื้อลูกหลานเฮาเดินซ้ำรอยนั้น เฮาก็ต้องหาทางสั่งสอนเขา หื้อเดินในแนวทางตี้ถูกต้องเนาะ สิ่งตี้บ่ดีเฮาก็บ่บอก สิ่งตี้มันบ่เป๋นประโยชน์กับลูกบ่หลานเฮาก็บ่บอก เฮาก็เอาสิ่งตี้มันเป๋นประโยชน์กับเขามาบอก มาพร่ำมาสอน เด็กๆ ทุกวันนี้ ลูกหลานทุกวันนี้ต้องอาศัยคนรุ่นป้อรุ่นแม่ รุ่นปู่ย่าต๋ายายต่างๆ ตี้มีประสบก๋ารณ์ผ่านตางเดิน ก๋านตางเดินทางไก๋มาแล้วนั้น คอยบอกกล่าวพร่ำสอน บ่าเดี่ยวนี้ลูกหลานของเฮาต้องเผชิญกับสภาพสังคมหลายรูปแบบ ศรัทธาอี่ป้ออี่แม่ตังหลาย ในยุคก่อน ในสมัยก่อน เฮาเกยได้ยินเรื่องยาบ้าก่อ อาตมานี่ยามน้อยเนี่ยบ่เกยได้ยินนะ กำว่ายาบ้ายาอะหยังหมู่นี้บ่เกยได้ยิน มีแต่ได้ยินก็นักตี้สุดก็เรื่องกัญชาเนี่ย ศรัทธา ตี้สูบกัญชาแล้วก็ใค่หัวกั๋นก้า หรือว่าเรื่องเหล้าเรื่องยาเนี่ย บ่เกยได้ยินเรื่องยาบ้าอะหยังต่างๆ ตี้ยังยุคสมัยนี้มี โอ้ บ่าเดี่ยวนี้ยาบ้า ศรัทธาญาติโยม ลูกหลานเยาวชนของเฮาลุ่มหลงเนาะ ไปหลงพลัดหลงในอบายมุข อบายภูมิ ลงไปเป๋นคนเสพยาบ้า เสียหายเสียอนาคตไปนักหลาย บางพ่องบางคนได้ทำก๋านทำงานแล้วด้วยซ้ำไป โอ้ เอาไปเอามาเสียอนาคตเพราะติดยา ศรัทธาอี่ป้ออี่แม่ก็คงจะเกยได้ยินกั๋นเนาะ เฮาจะต้องจ้วยกั๋นบอก มนุษย์คนเฮาถ้าบ่ฮู้ว่าเฮาเกิดมาแล้วต้องก๋านสิ่งใดในชีวิตเนี่ย หรือว่าบ่ฮู้ บ่เกยกึ๊ดว่าจะเป๋นอะหยังเนี่ย มันก็ลำบากนะ ศรัทธาญาติโยม เฮาจะต้องฮู้ว่า โอ้ ในชีวิตนี้ วัย อย่างน้อยวัย 20 30 นี่จะต้องฮู้แล้ว บางคนบ่าเดี่ยวนี้เปิ้นต้องสอนหื้อลูกหลานฮู้แล้ว ตั้งแต่อายุ 10 ขวบ 15 ปี๋ 16 ปี๋ เป๋นวัยรุ่นขึ้นมาก็ต้องฮู้แล้ว โอ้ อยากเป๋นหยัง อยากจะทำหยังอนาคต แต่ละคนบ่เหมือนกั๋น ถ้าลูกหลานว่า โอ้ ต้องก๋านจะเป๋นอย่างอั้นอย่างอี้ เฮาก็จะได้ส่งเขาได้ว่า โอ้ ไปเฮียนตางนี้เน่อลูกเน่อ ถ้าลูกเป๋นตำรวจ ลูกต้องเฮียนเรื่องนี้ ถ้าลูกอยากเป๋นนักวิทยาศาสตร์ อยากเป๋นอย่างอั้นอย่างอี้ ถ้าลูกอยากจะทำงานบัญน้ำบัญชี ก็จะต้องเฮียนสาขาวิชานี้ เฮาต้องถามละอ่อน เพราะว่าบางครั้งบางทีป้อแม่เนี่ยจะต้องค้นหาเหมือนกั๋นว่าลูกเฮาชอบอะหยัง เขาบ่ชอบอะหยัง ถ้าเขาชอบสิ่งใด เฮาแนะนำไปตางสิ่งนั้น มันก็จะเป๋นไปในทางเดียวกั๋น แต่ว่าบางครั้งบางทีป้อแม่ชอบสิ่งนี้ แต่ละอ่อนมันบ่ชอบ ไปบังคับ ไปขืนใจ๋หื้อเขาต้องชอบต๋ามเฮา บางครั้งบางทีก็สุดท้ายมาก็บ่ประสบความสำเร็จในชีวิต ตึงลูก ตึงเต้า ตึงป้อ ตึงแม่ตี้มีความหวังนั้น ประสบความล้มเหลวไปเหียก็มี จ๋ำเป๋นตี้จะต้องศึกษาเฮียนฮู้ตวยกั๋น ต้องฮู้ว่าลูกเขาต้องก๋านสิ่งใด สิ่งใดตี้ถูกต้อง สิ่งใดตี้บ่ถูกต้อง เฮาจะต้องบอกหื้อเขาได้ฮับฮู้ ตี้สำคัญ เป้าหมายสูงสุดของชีวิตมนุษย์นั้น ควรจะเป๋นจาใด เฮาก็ควรตี้จะบอกหื้อเขาได้ฮับฮู้เช่นเดียวกั๋น บางครั้งบางทีเนี่ย โอ้ คนเฮากว่าจะปรับตั๋วได้นี้ โอ้ เวลาก็สายเกินไปเสียแล้วก็มี ศรัทธาญาติโยม เฮาจะต้องหื้อลูกหื้อหลาน หรือว่าแม้กระทั่งตั๋วเฮาเนี่ย ตังหลายเนี่ย ต้องฮับฮู้ว่าชีวิตนี่มันเป๋นก๋านเดินทางไก๋ช่วงวัยนึ่ง เฮาควรจะเยียะหยัง ควรจะทำหยัง วัยสูงอายุแล้ว อายุ 50-60 ปี๋แล้ว วัยเกษียณอย่างอี้ ควรจะหันหาโอกาสสร้างบุญสร้างกุศล เข้าวัดเข้าวา ปฏิบัติน้ำปฏิบัติธรรม หาโอกาสสร้างโอกาสหื้อกับตั๋วเอง ตี้ผ่านมา โอ้ หนัวแต่ก๋านทำก๋านทำงาน สร้างฐานะหลักฐาน ดูแลลูกหลาน บ่ค่อยมีเวลาได้ฟังน้ำฟังธรรม ได้ปฏิบัติธรรม สร้างบุญสร้างกุศล ในเมื่อเฮามีโอกาสแล้วก็ควรตี้จะสร้างบุญสร้างกุศลหื้อกับตั๋วเก่า โดยเฉพาะในช่วงนี้ตี้อย่างบอกไปเนาะ ก็กฐิน หน้ากฐินกาล เปิ้นทำบุญทำตานกั๋นนัก เฮามีโอกาส โอ้ จะได้ร่วมบุญกับเปิ้นตี้ไหน ก็สั่งสมบุญทีละเล็กทีละน้อย เอา อี่ป้ออี่แม่ตังหลาย ถ้าวัดวาใก้บ้านเปิ้นมีกฐิน ก็ฮอมกั๋นไป โอ้ บ่าเดี่ยวนี้ได้เปรียบเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ได้ฮอมกฐินกั๋นนัก บางพ่องว่า โอ้ อี่แม่ตั้งใจ๋จะทำกฐินเก้าวัดเก้าวา แต่ว่าบ่าเดี่ยวนี้ 20 กว่าวัดแล้วต้านนี่นะ โอ้ ก็อนุโมทนาเนาะ อี่แม่ตังหลายเนาะ เอกอะ เพราะว่าตั้งใจ๋ไว้เก้าวัด แต่ปรากฏว่า โอ้ ได้มีโอกาสทำบุญเป๋น 20 วัด 20 วา อันนี้ตี้วัดม่อนฤๅษีตี้ใก้จะเถิงเนี่ย 300 วัดดู ศรัทธา วันตี้ 30 นี่นะ 300 หัววัด อันนี้อาตมาก็ได้ฮับปัจจัยจากศรัทธาญาติโยมตี้เปิ้นฝากฮ้ายฝากฮอมมาก็หลายตี้หลายตางตวยกั๋นนะ ตี้จะมาฮอมกฐิน 300 วัดตี้วัดม่อนฤๅษี ต๋อนนี้ก็จะได้เอาไปถวายครูบาอาจ๋ารย์ตี้วัดม่อนฤๅษี 300 กองเนี่ย ก็ถวาย เปิ้นก็จะแยก แจกแจงแยกไปเป๋นกอง เป๋นกอง เป๋นกอง ศรัทธา 300 กอง เปิ้นจะแบ่งเต้าๆ กั๋นนะ ตาง อบจ. เปิ้นเป๋นเจ้าภาพหลัก แล้วก็ครูบาอาจ๋ารย์ ต้านพระครูสุเมธธรรมเสวี ในฐานะเป๋นประธานสงฆ์ เปิ้นก็เป๋นเจ้าหัววัดเนาะ เจ้าอาวาสวัดม่อนฤๅษีหั้น เป๋นผู้ดูแลเรื่องนี้แตนครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า เปิ้นก็จะจัดสรรหื้อแต่ละวัดละวาได้ทั่วเถิงกั๋น ก็เท่ากับว่าปี๋นี้เจียงใหม่เฮาจะบ่ขาดสักวัดสักวาละ ตี้จะได้อานิสงส์ของกฐินเนาะ อานิสงส์ของกฐินก็จะได้เหมือนกั๋นกู้คู่กู้คนเนาะ วันตี้ 29 เนาะ เป๋นกฐินของวัดม่อนฤๅษี วันตี้ 30 ก็เป๋นกฐิน 300 กอง ตี้ตาง อบจ. เจียงใหม่ เปิ้นจะร่วมกับตางพระสงฆ์องค์สังฆเจ้าในจังหวัดเจียงใหม่ของเฮา เปิดโอกาสหื้อวัดวาอารามต่างๆ ตี้บ่มีกฐิน ได้มาฮับกฐิน ได้อานิสงส์กฐินร่วมกั๋น ได้อานิสงส์ตวยกั๋น พร้อมกับศรัทธาญาติโยมจากหลายจังหวัดตี้เปิ้นฮอมมาเนาะ ก็บ่ใจ้ก้าจังหวัดเจียงใหม่เฮาเนาะ ศรัทธา ตี้ฮอมอาตมามาก็หลายตี้หลายแห่ง มาแผวจากเมืองเทิงปู้นนะ โยมแม่สายบัวเนี่ย ปี้น้องจากเมืองเทิงก็ฮอมมา โยมตังจังหวัดลำปางก็หลายต้านตวยกั๋น วันก่อนครอบครัวของโยมแม่ขจรสารภีก็ฝากอาตมาฮอมเนาะ อันนี้ก็จะไปเอาไปมอบหื้อเปิ้นในวันพรุ่งนี้ ศรัทธาญาติโยมเนาะ เดี๋ยวก็ถ้ามีโอกาสก็จะได้จดเรียบเรียงมาแหมกำก่อน ก่อนตี้จะมาประกาศ เพราะว่าต๋อนนี้อาตมาก็ ตี้จะประกาศนั้นมันอยู่ในสมุดเนาะ สมุดก็บ่อยู่หน้าโต๊ะตี้จัดรายก๋านนี่ฮะ ก็เลยขออนุญาตว่าต๋อนนี้บ่ได้ประกาศหื้อเตื้อเนาะ แล้วก็ฝากความระลึกเถิงไปหาปี้น้องตางเมืองฝางเนาะ ปี้น้องตางเมืองฝางก็ อู้ ฟังอยู่หลายต้านตวยกั๋น ตั๊กมาตางไลน์ก็มี ตั๊กมาตางเฟซบุ๊กก็มีว่า โอ้ ฟังอยู่เนาะต้านอาจ๋ารย์อี้นะ ก็ขอบคุณปี้น้องเมืองฝางตี้บ่ละบ่ทิ้งกั๋น คุณโยมตี้เปิ้นเป๋นเจ้าภาพหื้อกับหลวงป้อหลวงปู่เนาะ ตี้วัดพระบาทอุดมน้ำบ่อสวาก็ตั๊กมานี่ว่า โอ้ ฮู้กั๋นแล้ว วัดทุ่งโป่งเจ้าก็บ่ได้ไปเนาะต้านอาจ๋ารย์ ก็บ่เป๋นหยังเนาะ บ่ได้มาก็บ่เป๋นหยัง เปิ้นฝากตางมาแล้ว ศรัทธา ฝากตางมาหื้อไปฮอมกฐินเป๋นเจ้าภาพตวยกั๋นตี้วัดทุ่งโป่งแล้วเนาะ แม่บุญศรีบ้านปากบอกเปิ้นตั๊กมาตางไลน์เนาะ แม่งานบุญศรีปากบอก ตั๊กมาตางไลน์ แล้วก็โทรมา อาตมาบ่ได้ฮับ บ่เป๋นหยังเนาะ มีหยังก็แจ้งมาเนาะ อี่แม่เนาะ จะมีหยังหื้อประชาสัมพันธ์ก็บอกกล่าวข่าวบุญแจ้งมา ขอบคุณครับศรัทธาญาติโยมตี้ตั๊กมาตางไลน์ก็มี ตั๊กมาตางเฟซบุ๊กก็มี ว่าฟังอยู่เนาะอี้นะ แล้วก็โยมแม่ดวงดีนารัตตะก็ถ้าจะฟังอยู่ ตะกี้โทรเข้ามาก่อน ฮับบ่ตันเนาะแม่เนาะ อยู่ในรายก๋านอยู่ฮับบ่ได้ ก็โทรมาต๋อนตี้เปิดโอกาสหื้อโทร ต๋อนนี้เนาะ ก็มาอยู่ตี้เจียงใหม่แล้ว วันนี้คืนนี้ ค่ำคืนนี้จะไปตี้ วัดเหล่ามณฑา วัดเหล่ามณฑาต๋อนนี้กฐินเรียบร้อยไปแล้ว ได้ปัจจัยมาเปิ้นก็เริ่มก่อร่างสร้างแป๋งแล้วเนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ตี้ต้านเจ้าตังหลายได้สนับสนุนครูบาอาจ๋ารย์ ได้ร่วมด้วยช่วยกั๋นฮ่ายฮอมปัจจัยมาสร้างศาลาก๋านเปรียญร่วมกับเจ้าภาพ คุณแม่พรทิพย์ โรจน์ตระการ พร้อมกับครอบครัวของเปิ้น เปิ้นมาเป๋นเจ้าภาพเก๊าหื้อเฮาในก๋านสร้างศาลาก๋านเปรียญถวายไว้ในพระพุทธศาสนาตี้วัดเหล่ามณฑาของเฮาต๋อนนี้ ก็ได้เริ่มก่อสร้างแล้วเนาะ เริ่มก่อสร้างเถิงก๋านปกเสาตั้งเสาแล้ว เทคานแล้ว ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ก๋านดำเนินก๋านก็คงจะแล้วเสร็จในแหมเวลาแหมบ่เมิน แหมสัก 2-3 ประมาณก๋านว่าประมาณเดือนเมษาเนาะ คร่าวๆ ก็ประมาณ 12 เมษา ถ้าเป๋นไปต๋ามนั้นก็คงจะ โอ้ ลงตั๋วพอดี 12 เมษา ฉลองสมโภชศาลาก๋านเปรียญวัดเหล่ามณฑา ก็คอยติดต๋ามกั๋นเนาะ ต๋อนนี้ได้ดำเนินก๋านแล้ว ศรัทธาญาติโยม ปัจจัยตี้อี่ป้ออี่แม่ตังหลายได้ร่วมบุญมาตี้วัดเหล่ามณฑาก็ฝากมาหลายซองเหมือนกั๋นนะ ซึ่งอาตมาก็จะนำไปมอบหื้อกับตังครูบาอาจ๋ารย์เปิ้นตี้วัดเหล่ามณฑา แล้วก็ได้มีโอกาสวันจันทร์ต๋อนเจ๊าเนาะ ก็จะได้มาประชาสัมพันธ์บอกหื้อแหมกำ บ่าแลงนี้บ่ตันจะประกาศแล้ว ศรัทธา เวลามันมีน้อย 1 ชั่วโมงเนาะ มาประกาศรายจื้ออยู่หั้น เดี๋ยวก็บ่ได้อู้กั๋นสักกำ บ่ได้นำสิ่งดีๆ มา ก๋านดำเนินชีวิตก็ คนเฮาถ้าเฮาบ่เตรียมตั๋วหยัง บ่วางแผนหยัง สุดท้ายก็เหมือนกับคนเล่ร่อน เดินไปเรื่อยๆ เดินไปเรื่อยๆ เตียวไปเรื่อยๆ เล่ร่อนไป จับอะหยังเป๋นหลักแหล่งบ่ได้สักอันเดียว ก็เสียเวลาเนาะ บ่าเดี่ยวนี้มันเป๋นเวลาตี้เฮาจะต้องขวนขวายสร้างบุญสร้างกุศล ทำเสบียง เตรียมเสบียงเปื้อจะไปสู่โลกไปหน้า บ่มีใผสักคนจะอยู่ค้ำฟ้า ศรัทธา เกิดมาเต้าใดต๋ายไปเต้าอั้นเหมือนกั๋น อาตมานี่ท่องไว้ตึงวันตึงวันเนาะ ท่องไว้ตึงวัน ต๋ายแน่ จะต๋ายเมื่อใดบ่ฮู้ วันใดเวลาใดบ่ฮู้ นี่บ่แน่เนาะ ชีวิตเป๋นของน้อย ชีวิตเป๋นของสั้น วันคืนล่วงไปล่วงไป เยียะอะหยังอยู่ ต๋อนนี้ก็คือต้องสร้างคุณงามความดีหื้อนักตี้สุด หื้อเร็วตี้สุด หื้อดีตี้สุด ต๋อนตี้เฮายังมีชีวิตอยู่ ศรัทธาญาติโยมถ้าติดต๋ามก๋านทำงานของอาตมาก็คงจะฮู้ว่า อู้ ต๋อนนี้ เดี๋ยวก็อยู่ลำปาง เดี๋ยวก็มาเจียงใหม่ จะได้เดินทางล้ำเหลือ ก็บ่ม่วนหรอกก๋านเดินทาง แต่ว่าจ๋ำเป๋น ศรัทธา เนื่องจากว่าตี้ผ่านมาได้ฮับเมตต๋าจากครูบาอาจ๋ารย์ เปิ้นไปจ้วยเฮา เวลาเปิ้นมีก๋านมีงาน โอ้ บ่หันหน้า คนจะได้มหาสมชาติ บ่หันหน้ามาจ้วยก๋านจ้วยงานเลย อย่างอี้มันก็ ครูบาอาจ๋ารย์เปิ้นอาจจะบ่กึ๊ดหยัง แต่ว่าคนเฮาเนาะ ศรัทธา มันก็เหมือนกับว่าตั๋วเฮาเนี่ย โอ้ เวลาลำบากไปหาเปิ้น เวลาเปิ้นมีหยังเฮาบ่เกยจ้วยเหลือ สุดท้ายก็มันก็ครั้งเดียวเต้าอั้นน่ะ เปิ้นจะจ้วยเหลือกั๋น อาตมานี่เป๋นคนตี้กึ๊ดว่า ในเมื่อครูบาอาจ๋ารย์มีบุญคุณต่อเฮา เฮาก็ต้องทดแทนตอบแทนหื้อนักตี้สุด หื้อเร็วตี้สุด เฮาบ่ฮู้ว่าวันพูกสำหรับเฮาจะมีอยู่ก่อ เนาะ อีกเรื่องนึ่งก็ฝากไว้เนาะ มีศรัทธาตั๊กมาว่า ต้านอาจ๋ารย์ เดี๋ยวนี้เดินมาเจียงใหม่แล้วกา อี้น่ะ ต๋อนนี้ยังบ่เริ่มต้นเดินเตื้อเนาะ จะเริ่มต้นเดินวันตี้ 9 เดือนตุลา เดือนหน้านี้เนาะ เดือนพฤศจิกา วันตี้ 9 อาตมาจะเริ่มเดินธรรมยาตราเพื่อ ปี๋นี้ขออนุญาตเพื่อจ้วยเหลือครูบาอาจ๋ารย์ตี้วัดเหล่ามณฑาก่อนเนาะ ศรัทธาญาติโยมนำปัจจัยมาจ้วย เพื่อจะหื้อครูบาอาจ๋ารย์ตี้เปิ้นก่ำลังก่อร่างสร้างแป๋งอะหยังต่างๆ หรือว่าบางครั้งบางทีอาจจะต้องก๋านตี้ดินเพิ่มแหมสักเล็กสักน้อย ตี้จะจ้างสร้างห้องครัวก็ดี สร้างหอฉันก็ดีเนี่ย ได้ข่าวว่าอาจจะต้องมีก๋านหาตี้ดินเพิ่มแหมสักน้อย เพื่อจะสร้างห้องครัวเนาะ ก็จะได้เดินธรรมยาตราเพื่อจะสนับสนุนครูบาอาจ๋ารย์ แล้วก็ฉลองศรัทธาหื้อกับศรัทธาญาติโยมบ้านเหล่าเป้า บ้านเหล่ามณฑาของเฮา วันตี้ 9 จะออกเดินทาง ศรัทธา ติดต๋ามกั๋นไปเนาะ เอาละ ศรัทธา ต๋อนนี้ก็มีเวลาแหมประมาณ 10 กว่านาที 15 นาฬิกา 46 นาที ก่อนตี้จะได้ออกรายก๋านเวลาประมาณ 16 นาฬิกาเนาะ 15 เถิง 16 นาฬิกา ก็จะแบ่งเวลาหื้อกับอี่ป้ออี่แม่ได้โทรมาบอกกล่าวกั๋น แล้วก็หลายคนตี้ฟังต้นชั่วโมงตะกี้เนาะ โยมแม่จันเรือนใสได้แจ้งว่าโยมแม่ของเปิ้น คุณแม่ของเปิ้นได้เสียชีวิตไปแล้ว ศรัทธาญาติโยมจะได้ร่วมไว้อาลัยก็เจริญพรได้โทรมาได้เลยเนาะ 0808844173 0808844173 อ้าว เจริญพรเน้อ โทรมาได้เลยเนาะ ขอบคุณทุกท่านทุกคนตี้เป๋นก๋ำลังใจ๋ในก๋านทำงานของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮาทุกรูปทุกองค์เนาะ ตี้เปิ้นจัดรายก๋านอยู่ อาตมาภาพนี้ โอ้ เวลาจัดรายก๋านนี้ เวลามีก๋านมีงานเนี่ย ครูบาอาจ๋ารย์เปิ้นอู้ก๋านอู้งานหื้ออาตมาตลอดเนาะ ก็ต้องขอบคุณ โอ้ โยมแม่นิตยาจากลำปางกา เจ้า บ่าเดี่ยวนี้ อี่แม่ ถ้าอี่แม่โทรไลน์มันจะเป๋นอย่างเอี้ยเน้อ ถ้าคนเปิ้นโทรตางอันโทรศัพท์มา มันจะตัดสายไลน์ของอี่แม่ไป เจริญปอนแม่ จ้า ต้านมหา แม่บัวพัดฟังอยู่เน้อ อ๋อ แม่บัวพัด กุหลัน บ้านต้นซาน เมืองฝางเนาะ ว่าเจ้าแม่จะโทรไปหาต้านนะแม่ อันต้านบ้านแม่เหรอ อ๋อ เจ้า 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 ถามต้านว่า ต้านวัดลมก็ ถ้ามาก่อนแม่จะฝากความ ท่าน เฮาไปจัดการตี้อันน่ะ ตี้อันวัดมหาสมชาตินะจ๊ะ อ๋อ เจ้า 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 ก็เป๋นวัน ไอ้แม่โอนเอาเนาะ ตุ้มได้ไปเนาะแม่เนาะ เจ้า เจ้า สาธุ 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 ถ้ามาก่อนแม่จะฝากความ ท่าน เฮาไปจัดการตี้อันน่ะ ตี้อันวัดมหาสมชาตินะจ๊ะ อ๋อ เจ้า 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 ก็เป๋นวัน ไอ้แม่โอนเอาเนาะ ตุ้มได้ไปเนาะแม่เนาะ เจ้า เจ้า สาธุ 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 365 เดี๋ยวเอาหื้อเปิ้นฟังเลย ดีใจ๋ตวยเน่อ เจ้า เจ้า เดี๋ยวหื้อไปหื้อเปิ้นเนี่ย เอา พอดีผู้ช่วยมาอยู่เน่อเดี๋ยวเนี่ย เอา ดีก่ะ ดีก่ะ โอ้ ศรัทธาญาติโยม เจ้า ซื้อวิทยุแจกคนงามเปิ้น สาธุ อี่แม่บุญฮักษานะ เอ้า ปันกั๋นคนน้อยกับแม่อำพรสันทราย ลุกลำปางมาสันทรายเลย แม่อำพรเจริญปอน เจ้า ไหว้สาเจ้า เจ้า แม่ พอดีตะกี้แม่ไปอันหม่อนฤๅษีมาเจ้า โอ้ เจ้า เจ้า แม่ก็เลยไปทำบุญตี้หั้น พอดีเอาป้อเปิ้นไปอันทำบุญสืบจะต๋าเจ้า โอ้ บ่ได้ปะกั๋นสักกำเนาะ เจ้า แม่ก็เลยว่า เออ มันบ่ไก๋ตะใดเนาะ แม่ก็เลยขอเขาไปส่ง โอ้ เจ้า แล้วบ่ได้แวะตี้อันนี่สักกำ เอา เหล่ามณฑาบ่ได้แวะสักกำล่ะ เจ้า เจ้า บ่ได้แวะสักกำ เจ้า วันหน้าฉลองค่อยแวะ เจ้า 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 สาธุ แม่ฟังอยู่เน่อ ขอบคุณ เป๋นก๋ำลังใจ๋ ขอบคุณ หื้อต้านมหาเน่อเจ้า ขอบคุณอี่แม่เน่อ บุญฮักษาแม่เจ้า เจ้า เจ้า เอ้า แม่บุญนัก วุฒิเดช เอาละ แหมสักสายสองสาย ถ้าจะได้อยู่แม่ สาธุ สาธุ เจ้า อาจ๋ารย์ ปี้น้องอยู่แม่เมาะ ปะเถอะ ไปหาบ่ใจ้ของไก๋นะ ดีใจ๋ได้ไปแอ่วหา อาจ๋ารย์ เออ วันนั้นไปถูกก่อเจ้า ตี้จับเอาไป โอ้ ถูกก่ะ เร็วอย่างอี่แม่ว่าแต๊ลูก เร็วแต๊ เร็วดี เจ้า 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 เออ เจ้า เจ้า เออ ขอบคุณอี่แม่เน่อ เบิดก็ฟังต่อเนาะ เจ้า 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 สาธุ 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 เอาก๋ำลังใจ๋เน่อ พระอาจ๋ารย์ฟังอยู่ สาธุ จ้ะ แม่บุญนัก วุฒิเดช บรรณาแจ้ เจริญปอน แม่แก้วกาดโป่ง ห้างฉัตรเน่อ เจ้า อยู่ไหนลูก อยู่อันเจียงใหม่ใจ้ไหม อยู่เจียงใหม่ไหม ก็ว่าเถิงวันนี้ว่าไปตี้ไหน บ่ได้ยินเสียงออกอยู่เลยนี่หว่า มาเจียงใหม่วันนี้นะ บึดอัน หมู่นั้นเอาเวลาหื้อเปิ้นแล้ว เอาเวลาหื้อครูบาอาจ๋ารย์เปิ้น เฮาก็วันนี้วันพัด มะแลงกับวันศุกร์ อันนั้นแม่เหลือนะ เจ้า เจ้า ก็ว่า เอ๊ะ ตุ๊ลูกไปตี้ไหนจ้า อีหนอ ก็แบ่งปันกั๋นไป เวลาคนอื่นก็อยากจัดรายก๋านพ่องเอียก่ะ หื้อเปิ้นได้อู้ได้เอ่ยพ่องเอียก่ะแม่ เจ้า เจ้า สาธุ ขอบคุณแม่เน่อ เจ้า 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 ก๋ำลังใจ๋เน่อ สาธุแม่ เอ้า ขออีกสายนึ่งก็แล้วกั๋น อ้าว เจ้า สายนี้สายสุดท้ายเน่อ 3894 เดี๋ยวนี้ครับท่านมหา โอ้ อี่แม่ เจ้า แม่จันทร์ศรี ได้ยิน ได้ยินว่าเจ้า มหา เจ้าโทรมาหาท่านมหาตะกี้นะ เออ เจ้าสอนเรื่องเหี่ยวอะ เดี๋ยวนี้ เดี๋ยวนี้ อ๋อ บ่าเดี่ยวนี้ก็ยังบ่ดีเตื้อล่ะ ดีเจ้า บ่ได้ยินเสียงอะ อ๋อ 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 เป๋นหยัง เป๋นหยัง มันจะหมดเวลาแล้วแม่ ว่าจ๋าเลิกแทนเด้อ สาธุ บุญฮักษานะแม่นะ เจ้า เจ้า สาธุ สาธุ เอ้า ศรัทธาญาติโยม เวลาหมด หมดเวลาเพียงเต้าอี้เน่อ ขอความสุขสวัสดีจุ่งมีกับอี่ป้ออี่แม่เฒ่าแก่ตังหลาย อายุ วัณโณ สุขัง พลัง คือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่า ชีพนี้